去聽著實在的經。所以今日汝人聽著實在 real Dhamma，這个頭一項汝人有 personality belief，這个我見愛割，這个我希望汝人慢慢較欲直直割。第二項啊，這第二個認可，因為有這个兩項了，你欲做十个惡，大媽我講十个惡，會記得大媽我講啊，人莫莫閣講啊，十個惡，你到做了這十个惡，第三個認可啥物？啊，欲趁著上古佮心來了，上古佮心啥物？這欲境看著攏總是驚驚的物件，咱做人無驚，但是做人你看有的驚，有的無驚，有的你看，伊做伊苦較垃圾，伊蹛的所在誠紅燈角幾粒，啊！你困去若臭塗毛味，啊，因為伊的功德遐邊無相。咱有的阿摩老的好額人的，伊蹛佇山頂面，哦，誠清幽，啥物事因果這邊無相。所以咩呢？人的鼻孔，伊的鼻孔咧點點味塗毛味，伊的鼻孔點點味咧山的風哦，真正爽。這因果佇這邊。所以頭一个這个啊，samsara 就是講苦的 samsara，這四个苦的所在。第二个 samsara 是 kama sukhati samsara，kama 是欲界的快樂，欲界快樂做人快樂，做尪公六緣，四大金剛、忉利天、啊夜摩天、了兜率天、化樂天，了閣一个巴拉尼米達瓦薩瓦蒂デ瓦，這个六緣，甲了是老熱，伊人趁出世遐邊是對這道路，因為四面垃圾，四面垃圾啥物垃圾？伊人愛這个欲境的享受。特別伊人愛了按怎會趁？伊人有做好。啥物事個人阮趁欲欲欲愛這個欲境，按怎無趁？伊人無做好。所以這這邊清查做好佮無做好，汝人看。所以這个 kilesa 就是講欲境的愛。第二項因果，伊人做啥物？伊人做淡仔十項的好，我是淡仔念的。第三項伊人趁物？伊人趁尪公的身軀，尪公的身軀是真正媠，較懸尪公。真正媠，只要無無像啊，咱的這个燒豬燒肉，去在啥咱去拜燒豬，汝人會假假彼講。我聽講一斤燒豬20箍，這他媽哪有按呢款的20箍物件？這是講 opportunist，對佇倒落貪。啊，咱汝人拜啥物事？汝人問願食，你講天公願食，無影天公欲食，你看人天公買這个物件，伊人 spiritual 是人 spiritual food，所以咱愛知這个物件。假彼個倒落無成無彼假個，了閣兩个這个啊，這 samsara 叫做 kama sam 啊，rupa samsara arupa samsara，色界天佮無色界天的 samsara，這色界天佮無色界天的 samsara，因為啥物事？伊人有坐禪，坐禪入定，入定頭一定、兩定、三定、四定、五定，伊人是趁著色界天。出世的尪公真正媠，你講天公媠無要緊，伊人的媠閣較無相。但伊人有鼻孔，特別鼻孔無味的，伊人有舌，伊个舌無遐物件，無食講夠甜夠鹹，伊人無。伊人的這个啊太油，伊人的伊人 enjoyment 無相講特別欲境的物件無較無。伊人有看著，伊人有聽著，特別伊人擔著無，味著無，摸著彼本無。像咱摸著 girlfriend 啊，說你真正媠啊，你真啊，啊你玩的油，欲火起，伊人無動著無欲火，像咱動著一个啊，這桌頂啊，假如會講我 suka 桌頂我 suka 你啊，suka 無。本來有的人就講啊，你這桌頂媠啊，啊，說我若是有這啊貪，啥物叫貪？特別伊毋是欲，伊是貪。所以我到這邊為止一點鐘了啊，我莫講過頭一點鐘，按呢啥物事？後禮拜我欲落去了，行了，這行就是人看，一過落去啊，就欲拆得分開了，分開看，啥物事白白做好，我伊去較懸的天頂，我去較低的天頂，啊，啥物事白白布施，按怎伊伊無相，我無相，伊較媠我無媠，這我特別講予人聽。了過第三禮拜我講出世，欲去出世，頭先我佇講這个牛市呢，牛市四禮拜。這牛市是前世咱做來，了這个行本是前世。落來你看伊，咱特別第啊後禮拜過一一一兩禮拜，汝人聽也注意這老人，因為咱欲離開世間了，或者會點聲對後最後是真正要緊。看欲去佗落，你會曉拍算啦。And then 你人若是講戇戇來戇戇去，就是講戇戇浸掉佇 samsara。咱毋通戇戇，咱知咱欲去佗落，咱知欲做啥物，咱知講欲去出世佗落，這个就是講𠢕的人，就到這邊為止，咱啊迴向啊，咱逐家做好迴向。你人這邊閣有受，像這人佇受戒，你人有的人有鐳來受戒，閣來布施，真正好。你人若是無受戒，來布施，毋通講就就布施啊！這个這个出家人爾，人受戒受八戒，因為人受五戒，布施有戒人有布施，就是你種肥地啊！啊，所以咱種迴向啊，有布施。頂禮拜我講啊，無這八正道，了我結尾我講啊，無四個款的一个苦海，頭一個款的苦海就是講咱佇受咧這四个苦的所在。禽獸餓鬼阿修羅地獄，這个就是叫做 apāya saṃsāra，這个是四个苦。咱對拜佛的人第一要緊，通先閃這个毋通去出世，這个四个所苦的所在。第二號款，第二號款的這个啊 saṃsāra，就是講啊，佇快樂欲界的 saṃsāra，快樂欲界啥物？出世做人，佮這个六緣的天頂尪公。尪公神明蹛佇欲界，了第三號款佮第四號款是講啊，色界天的苦啊，苦海佮這个無色界天的苦海，這色界天佮無色界天是對坐禪入定，入定了才通去出世，來做欲界快樂的所在，就是講伊人後這个六根目睭、耳孔、鼻啊耳孔、鼻孔、喙。跤手心恬恬愛想，這个六根的享受恬恬愛對，這是講這个六六根的享受掠著，了人恬恬愛揣這个快樂，了這个四个苦的，咱真正要緊。因為我頂禮拜講，啥物物件縛咱牢佇這个四个苦的所在，就是這个我見佮這个無信佛法證，這兩項，這个兩項是 Buddha 講，sakkāya diṭṭhi and vicikicchā，這兩項就是 sakkāya diṭṭhi 是佇我見，第二項就是講 skeptical doubt，無相信佛法證，了這兩項縛著人恬恬愛做惡，若愛做惡了恬恬愛去出世，這个四个苦的所在。所以對咱這拜佛的人，頭一項第一對重，Buddha 講啊，頭殼像咧孟加里樣咧，佇咧 turban，咧 turban 佇著火佇著燒。咱的工課，啥物頭一項，這第一要緊的工課，就是欲予這个頭殼的火化頭先，啥物物件先放起，放彼個攏總較免予這个火化，因為這个火若是毒，咱頭殼會燒去個了了，也就是死。所以看啊，咱頭一項第一要緊，就欲割這个我見，我見佮無相信佛法證這兩項。特別這个我見啊，枵佮咱人，毋是講一世、兩世、100世、1000世，幾百千大劫，這个我見漸漸枵佮咱。因今日蹛佇咱的這潛意識的 mind，就是講咱佇睏的精神，咱的惡毒的形式真正濟，貪嗔痴妄想，這个真正濟蹛佇咱的這個潛意識的 mind。了對佇佗落，對這个我見，若是我見會破，舊時咱修佇這个章經的位的這个惡，攏總本留彼個。所以第一對重，咱欲堪欲割斷這个我見。按這个我見，今日我欲煞落講，這我見有三緣。如果你看水，這江的水有三緣，頭一緣是水面，水面若是講垃圾，就是講屎啦、死豬啦、死貓啦、柴頭啦，浮佇水面，這个就是講頭一緣，這个是叫做講蹛佇水面的緣，這个就是 Buddha 講啊，咱的我見若是蹛佇這个浮佇水面的，伊就叫 vitakkaṃ，vitakkaṃ，vitakkaṃ 就是講啊，蹛佇水面的，按怎樣你會知？一出現佇行動口業，喙禮人罵人惡毒，跤跤手所做的攏總是真正毋好的物件，敢刣、敢偷提、敢邪淫，了喙的敢騙話，敢攏總啊亂講亂做，使蛇弄鼠，這个就是講口業佮啊這个行動，一出來就是講水面的垃圾，วิธี感的 level。第二，伊講啊，你看這水蹛佇東位，本是有垃圾，你叫做半浮沉的，這半浮沉的惡毒，這个五見都按怎樣？伊有佇心，是你看著啥物物件，是鬼你看這个物，這个人佇耍我的物件，我伊無，伊喙也無禮無罵，伊跤手也無去拍人，但伊心無歡喜，這就是講五見有佇心呀。這个就是講 pariyuttaya、pariyutthana、pariyutthana 就是半浮沉的，這个是第二緣。第三緣呢，Buddha 講啊，伊是叫做 anusaya，anusaya level 就是啥物？頭尾佇水底位，這个水底位啊，就是講啊，啊，看無著，心本無看著，我無聖地，在我看我的心無聖地，我坐禪五六年了，無我無去貪心，我無去聖地，但伊頭尾佇一底，像佇塗糜鍋內面，這个物件，啥物點聲本會浮起來，這个就是叫做 anusaya level，anusaya level，有人去拉，小可拉，伊閣袂起，你大拉浮起來，所以真正坐坐 samatha 禪，講欸，我無了，我袂做蝦米，我無講去四山來，我無講偷提，我無講殺生。這个伊坐 samatha 禪伊恬了，但伊若是講啊，伊去死了去出世天頂，天頂了，因為伊這蹛佇塗糜底有這个五見閣有，蹛佇天頂仙女坐，攏總這六根的享受坐，像講人大拉大拉浮起來，就浮起來呢，蹛佇山，蹛佇天頂本咯，燒青咯，仙女本燒青，佛教會點聲？佇燒青，佇起風，佇起聖地。會記我前下句話講，尪公死了，對佇倒落，真正一个尪公，因為起聖地火燒伊，噗，伊袂通做尪公，就拍來做人，老人就做人，聖地就起了，加加滾了，哦，閣欲落地獄。所以就是 Buddha 講啊，坐這 samatha 禪是無講100%的穩，愛過坐這 vipassana 禪，vipassana 禪坐甲好似我有講，第三日人看我，我有教講按怎脫離這个苦海，佮三擺你坐甲會看著，明白啥物是 nibbana，就是講你拍破這个五見，這拍破五見就是講你塗糜的，蹛佇頭尾佇塗糜底五見本無去了，嗰个就是講啊，十分會𠢕的人，也毋是講袂趁，若是袂趁，今日我無講來出來叫你人啊，毋該做好來做好來做，就是因為 Buddha 講會趁會叫。這个人欲去入啊，Buddha 欲去入團的點聲，這 Subhadda 來來問，My Lord，按呢坐轎，你叫我講信心到了一个轎，按未來結尾來會跳出苦海。啊，Buddha 講，到了一个所在，你有聽人去教這八正道，響頂你會看一果羅漢、二果羅漢、三果羅漢、四果羅漢有。今日世間，Burma、Thailand、Sri Lanka。今日檳城，同按呢坐馬來西亞，按呢坐第一福氣是檳城。人佇教 vipassana 禪，早佮慢檳城會出一个一果二果，亂看好好，跳出這个四个苦，叫做 apaya samsara。所以汝人若是會，較欲對這个八正道，了頂禮拜我有聽這个八正道，今日我欲講這个八正道啊，有的人分做三方面，頭一個方面伊講戒、定、慧，這个戒就是啥物啊？愛講話對對，愛甜的話，毋通傷著人的話。第二項 action 行動，莫刣、莫殺、莫偷提、莫邪淫。第三，貪食欲著路，毋通摟人，毋通刣死人來貪食，了毋通做賣這个這毒的物件。了賣這啊，講啥講賣人，有的人賣賣查某囝，有的人賣查某囡仔，這个物件莫去做這个物件，叫做貪食著路。這个三項就是叫戒。你人來過這三項是戒，了你人若是骨力惡的行起來，骨力放入去落，了正念就是講，他媽是咧 effort，就是講啊，你人要觀看這个心，若是惡行起來放回落，了好的行起來，持伊可以直直大，直直大，這个就是叫 right effort，正清淨。了你欲觀著著，觀著著，就欲觀四項，觀相顧，觀感覺，觀這思想，觀這个心的叫做 ārammaṇa，心的 ārammaṇa 是你行，你大業行，你貪的行，你戇想的行，抑是你甘心的行，抑是你慈悲的行，這个個了是行，愛觀哦，紅毛話講 mental properties or mental objects，你漸漸觀。你來觀這四項，你觀著咯，早甲晚你會趁一果羅漢。了正定，我是講，你人若是會直直坐 vipassana 先，你會趁著頭一个 jhāna，第二、第三、第四，到尾來我講十六，尾來你會看著正正蝦米是 nirvana，就是叫做正定。坐甲你看會好勢著，正定就是講你入定，你行著路。第三項。慧智慧，智慧是正見，understand，understand 講啥物啊？明白來出世是來擔苦，無明白人講來出世是欲來流來大流熱。會記我講，人是像個破病人，著火坎，著天熱，著胃病，甜袂食辣，啊鹹袂食，酸辣袂食，所以這个物件我做啥佛做爸母講講予人聽。這六根的享受是毒來，你食濟你艱苦，食濟你落地獄啊！這就是講啊，正見 understand 這个六根世間的物件是兩處都 booby trap，掠咱縛咱牢佇 saṃsāra。第二項正思，正思就是按呢明白，明白講哦，到底若是講會按怎樣會脫離這个生老病死，就是講欲對這个八正道，了我欲行到三擺我趁，我這个啊三這苦的 saṃsāra，這个就是講啊啊，這五見破啊，我100%的穩，這个就是講真正𠢕的人。趁著了，佛陀講啊，較贏過你全世界做王無按呢樣。落來我差那欲講啊，無這个啊為這个 saṅkhāra，saṅkhāra 是行，你人看第二點的，因為愚癡了來行，咱因為愚癡，咱看著這六根的物件，目睭看著的物件，耳仔聽著的物件，攏總是流熱，因為愚癡做咱流熱。你若看毋使，你聽人講啊，激心，啥物通激心？來，你在激心，行去看戲，行去跳舞，行去 night club，行來啉酒，啉酒了 night club 啦，跋筊啦，走馬啦，你看袂記。這个就是講啊，像佮一个人掃地，掃个三把了，開个窗啊，掃个三把的窗啊，putting the rubbish underneath the carpet。外面看好看，共你開咧 carpet，哎喲，幾百千年的三百本係，三百你開了烏拗拗攏的味本味著，這就是講啊，佛陀講，外面看好看，啊，你這个人清，萬一久去跋筊，萬一久去走唄，但係點聲到，你看嘛在，閣閣一兩禮拜，我講啊，欲去出世的點聲，你人看，佛教的點聲啊，欲斷氣的死啊，苦來了囉，驚來了囉。你人若是做到遮，彼个點聲無苦，無苦無要緊啊！看著物件是真正好，就是哎呀，原來是按呢啊！按呢較早若是死我攏無要緊哦。按呢啥物事啊？好的物件佇天台路，彼个是真正十分的值。咱若是跟佇牛頭馬面佇天台路啊，哎呀，驚！彼个老放屎分放蝦米分咧，就是講人講放青屎，實在是毋是講放青屎，看著這物件驚驚甲無路了。這才別次我就講啊，無這个第三項的這啊，我這个愚癡了就行，行了就識，識是啥物來出世的識。佛教的點聲我愛你人帶你爸母來聽，因為啥物事？彼个點聲佇對中。像我昨昏一个老查某蹛佇雙德路，你看，伊這个查某是真正好的，伊查某囝來，講問題我的媽，去食力，他們去講念經去，所以我去，我問，伊看著我舉手拜，等於是在人，然後我共伊講話，伊搖頭，我講我聽人欲念經予你聽，這个經是巴利經，佛講的話，毋是禪，毋是禪話了。伊講伊做知，所以我是講，我是欲知看伊的精神有無，聽伊精神十分完全，直直念，直直念，較頂喘，較頂無，較頂喘，較頂無，較頂開目睭看我，較頂看伊子孫，伊看伊子孫手共了做按呢，伊歡喜共了穿，伊本穿，我本伊面前伊看微笑，伊按呢歡喜，直直念，直直去，直直念，直直去，你看伊。我人欲看會知，我人做我做老君做40年，你欲斷開你看，噗，一風出較濟，入較少，出較濟，入較少，我知點聲到。來我看伊直直毋無物在人，我阿落直直念，直直念，直直念，你看伊目睭含去了。這就是講，伊這个伊mind清氣，guarantee 這个查某去好的所在啊。所以這个對這邊咱欲知啊，六這个六根看流熱好物件，就是愚痴佇害咱。啊，咱逐逐人知，喂，目睭看著物件，啥物物件？哦，我看著厝大大間，哦，流熱水我愛啊！了這个查某水我愛，我袂做某，這个厝我愛。了看摩托車，按呢媠我愛。這攏總目睭看著物件，愛愛愛，見媠。若是講你可以看這个啊山空，你愛無啦？予你去蹛，莫。按呢山空飼魚垃圾有蛇有鳥鼠，了有無人掃無人捉，你厝你看有 aircon 有啥物阿瑞我愛，目睭看著媠的愛，耳仔聽著，人就共你講，Daddy 哎，Yes darling，Yes dear，聽了好聽，攏無媠好聽，這个愛，咱你等我，Daddy，you bloody fool，Daddy。我莫聽這个話啊，攏總欲聽好聽，耳仔欲聽，喙欲擔好好食，連鼻孔愛瞄好好，望本愛望好好。若是 girlfriend 望著，hello，yes 啊，yes，darling，哦，啲愛 darling，darling，這个攏總鳥鼠拄佇掠你，未來你著北你看，你愛我你就入 Christian 啊，啊，Christian 袂要緊啊，是我攏會經點點彼個啊，嗯。所以這个攏總六根的物件，人愛愛愛，特別逐人知愛這个物件就欲揣鐳，你無鐳，倒落會，倒落一个媠查某欲交的你，你無鐳，你去食啊無人愛你，做拼欲鐳，你賣厝倒落就拼欲鐳，你欲聽好好聽的物件，你無鐳人空台你啊，若是講毋使講，是驚字，若是講也是親像個過，你無鐳的時啊，死老歲久死袂死啊，然後。我來較早時，我較早較出出頭淡薄，特別你有鐳的時啊，就就講講緊呢物件，爹阿爸，你頭尾我死哦，你了就阿爸，我不係捧出哦，你知無？啊，有鐳的時啊，所以人毋通講鐳呀呀呀，把你老的時才來淒慘，愛顧鐳是好物，特別人欲趁鐳，有的人伊行路清氣的路，伊趁的鐳，這个是真正好。特別真正濟人啊，趁的鐳按怎趁攏袂要緊啦。我賣米的時咧，簡單我講去吸去變來變去，了你來買共我一斤米是減淡薄的，一人減淡薄，1000人我減就濟幾幾幾百斤重了。所以這个，哎呀，這个無做按呢，倒會大趁鐳啊，大趁鐳，特別這物件對愛，這是懸巧的路，後過你是受苦。所以逐逐人知，買這个六根的物件就欲揣鐳，有的人揣是直路、著路、清氣的路，有的人是揣揣彎巧的路，有的人閣毋是彎巧的路，毒的路，拍槍、老賣白粉，這个就是講毒的路，害死人的家庭線，人的查埔人食著白粉，無囝無顧，媽無顧，人的囝食白粉，攏總阿爸無顧，阿媽無顧，兄弟仔無認。這个主主害是愈害，人的家庭激心是主主害，愈害，愈大趁，頭一項愈大趁，是對抗。第二項人佇受苦，出去害這個人，這個人佇受苦是愈害，所以講的是兩項的苦。你欲進掉地獄，毋使幾百千年、幾百萬年，我毋知。這就是講，逐逐人知這个鐳是何物，所以逐逐人欲趁這个鐳，逐逐人就欲鋪設拼拼做工，有的做工，有的喙喙趁鐳，喙講話趁鐳，有的做工跤手趁鐳，這个是叫做行動佮口業佮心的，這个叫做三款的行動，the triple actions。Triple actions 就是叫做行行。假如是所欲趁的鐳，你有時做好，有時你做惡。and 都這个做出來的行動，這个三項就是叫做行。這个行真實是啥物啊？真實是一个力 energy。energy 啊，阿無話講 energy，同人我想講力。假如若是所你若是喙撈人的鐳，你是用口業的 energy，energy 就是力，無好的力，無好的力。但是講你趁鐳，你想講做先生教冊啊，學生你就按呢做，按呢做，我教你按呢，你就做按呢做，這个趁的鐳是，伊口業佇教人誠實的物件，這个是清氣的鐳。了跤手做的物件，我舉鋤頭，我掘，抑是我做生意，我買我賣，我照賣。趁我都我無講偷，好的物件歹物件參，我行動清氣，我趁實來飼某囝飼爸母，了我會曉做淡薄好事，這个是趁清氣的路。若是老的路，抑是去拍槍的路，就是惡。所以這个行咱做的是 energy，咱做有兩款，一號是惡，一號是無惡，就是講好。所以你人看這个行真真實是 energy 力來。他若我講予人聽，你人若是佇煮食用這个 SO gas，你看 SO gas，真實你買一桶的 SO gas 28磅，真實你買啥物物件？你買 energy 來力來。and then 你人看，新新提一桶的來gas 來倒，了你看你查某人開火時，開那一旦唰，了你點，噗，伊發伊火藍色，閣熱，閣慢啊久做一下就熄了。昨暝還未換時，哎呀，我目鏡洗白白，變變烏團烏煙團。我咧火本無藍色、紅色，有時黃色，有時烏煙團本霧霧起來。做物件有時色半色半無色，了有時你來煮了啥物物件，你味曉炒火粉的味。這個人就欲明白，這桶的 SO gas 啊，就是上佮咱的行動、口業佮心意 energy 相像。energy 對 energy 的攞法，energy 就是講你力的攞法，力的攞法，好的力伊蹛佇頂面，好的力伊予你目鏡真正清氣，好的力真正有力，你煮飯啊，慢仔久爾熟了，你炒菜，喂，慢仔久熟。查某人若是用著新的SO gas，唉，這等啦，煮了真正清啊了，昨昏啊，哎喲，煮菜了啊，你鼎烏的了，我就吐甲半死，所以 joy 了，你看好的 gas，伊真正光，伊藍色閣袂要緊，伊光。無好的 gas 看，較頂紅，較頂烏紅，才多使你看，但無電了，你開看紅火，你照看死鬼，我揣這个針開袂到，這个火攏無路用的火，你看，毋是火數，伊 battery 無力了。就是叫做垃圾的 battery。then 你看藍火，真正藍色，真正媠；彼个紅火噴烏點，真無媠。了你看，伊這个新的 gas 一出來啊，又熱嚇去到外面。彼个無力的 gas 開啊，啊咪啦，他頂風吹來伊欲化了，風吹來伊欲化。這邊我著佇特別講予人聽。你所做的行動、口業、心意，這个 three triple action，正正你出 energy，你出的 energy 是好的 energy，伊好的 energy 蹛佇頭頂，無好的 energy 蹛佇下底。你別日死落去，這个 energy 頂面的浮去頂面，去出世佇天頂。毋是講一個尪公講啊，是按怎就好啦，我帶你去天頂。毋是你家己做的，這個 gas 霧去頂面，來你去出世響邊。你做惡的，這個 gas 到佇桶底。你看咧，exhaust gas 一桶一底 gas 臭 gas 來，有的摻水，有的摻別項物件，咱你看，甲了大啲一底無好的物件，大啲一底，所以你去出世得咯，出世地獄無力垃圾，伊無藍色，你看天頂尪公真正媠，一底啊，哎呀，我講你聽，幾个無鬼啊，是講地獄經的內面講燒了。這個垃垃圾的物件，所以看到這個身軀佮心是垃圾的物件，所以今日有人會曉改個身體出世，逐個人會曉惜爸母，會曉行孝爸母，幾粒幾粒，mother sorry 啊，我做起行啊，please forgive 我。mother 你若是激心，我看了我誠激心啊。你若是笑我，阮歡喜我笑，媽媽 please 啊，就攏毋通。哦，這個你出的 energy。清氣的，你慈悲做，你去出世尪公媠輕，你毋是看佇歡喜的時，你會身軀輕；佇激心的時，佇作惡的時，哎呀，流汗，身軀真正重，哎呀，你叫行來去看伊，哈物事？我佇激心你毋知，火都欲冒起來了，重規身軀，像拉麵佇加加滾，所以這個物件，所以這個行。就是誠實 energy 來，你人若是會曉做好，你人是貪的 energy，直直頂面，直直頂面，直直出世。你人做半好半無好，愛去半當有的物件，半當有的物件，有當時好，有當時無好。來出世做人就是講半當有，有當時笑，有當時苦。到佇天頂，哎，漸漸笑，漸漸笑。所以看批批評佮別个別个教，別个教講。講，攏總是 nature's law，自然的律法。你會曉做好，你做的 energy 是好，伊家己浮去頂面。若是有影我做，我叫天天公話，你有影靈性，到頭變一個自然的路，重的物件加浮起來，輕的物件加減落去，袂做。你人出來看，反正總袂做，按呢𠢕的人攏袂做，這是因果，就是正正是 nature's law，自然的律法。所以你人若是做啥物物件，你是出興動，你是出 energy。若是你曉做 energy 好的，人是真正𠢕。落來我就講這個 energy，這個行，第二項，這個行分做三項，Buddha 講，puñña 比 sankhara，puñña 比 sankhara 是啥物？做好，做好的人啊，伊啥物事都叫做 puñña 比 sankhara，Buddha 講，因為伊予你心清氣，因為你佇做的點聲，你無貪心，你無性地，你無戇想，你人想好好看，我若是做好，今日你看啊，大智人做布施，問起來看，啥物事你做布施？你佇做布施的點聲，你有貪心無？我佇做布施的點聲，我無貪心，我揣錢出煮，叫朋友來食，叫三四個和尚來食，這當然貪無貪？無貪就是好了。有性地無？想起來嘛，無性地，第二點就好了。有戇想無？戇想你是七煞相信無？無，這個是 Buddha 教人愛做好就欲布施，這呢是有智慧。這個就是講啊，伊去做這個布施的點聲，無貪無嗔無痴，這個就是講，這點的功德若是說，別日伊去出世，天頂抑是人，伊來出世有三條筋：無貪、無性地、無戇想。這個就是講啊，三條筋是頂兩禮拜我講三條筋、兩條筋，別日我都特別講。所以今日有人看，咱咱來批評看，這個囡仔，伊媽講，伊佇讀冊，伊媽講，阿狗欸，當人要我煮好我的這個糖了，你當人去買5斤的糖來予我。伊一下就蟯起來，好，阿媽，我來去買。咖啡有點點聲，好，阿媽我去買。伊無貪心，伊有無貪無嗔，伊無生氣，你看伊隨隨講，若是一個囡仔，伊鬼咱去讀冊阿媽去做亂啊！啊，性地有，所以這個智點的精神白起來，伊去買物件，無好的功德，按呢啥物事？錢有了，三毒有一個毒，第二個毒入了，所以若是白起來，阿媽來，起來我來，伊歡喜心，了後伊閣啥講無，伊歡喜心去買，無生氣，無貪，無嗔。按呢有痴無痴，我毋敢講，按呢啥物事囡仔袂曉過，伊知講阿媽教我，我應該聽，但是伊無毋知講，我通啊對阿媽，阿媽叫我做啥物，這個功德是真正好的功德，我袂使一個囝做予阿媽激心，對解阿媽，所以伊若是講啊好，我來去，伊戇戇乖，這個就是無貪無嗔，無痴無。伊有三種，知講是應該做做，但伊無知講佛的教示就欲聽候父母，所以這個叫兩條筋。那有的人想講看伊 boyfriend，像伊 girlfriend 去布施，了伊 girlfriend 講，伊逐個逐個查某朋友講，講，欸，我欲來雪隆國布施，你會來，你會來未？欸，我會來。啊，來了看，伊伊 girlfriend 講，欸，布施你來參淡薄啊，所以布施來參淡薄，伊摕淡薄鐳啊，好，伊去予鐳的點聲，看伊心清氣無清氣，若是伊心講，我 girlfriend 教我布施啊，布施啦，了啊，伊予鐳的時，伊無生氣，無生氣，所以無貪無嗔，無痴伊有。我無相信啊！你得我愛情共我做，我毋是做咯。講講伊啥毋愛相信，伊無相信，所以這個就是叫兩條筋，無貪無嗔，無痴無無痴是智慧，伊無，這個是兩條筋。了有的人出世來無見的，無貪無無痴，無貪無嗔無痴。這三三項無好，特別看做做人啊！這個別日我才講第三站的我才講，所以話 puñña 'bhisankhara，佛陀講是做好，做好是啥物啊？這個三項啊，布施、受戒、戒善。布施毋是講摕鐳，抑是物件予人食，予人食，毋是看人艱苦，老人過路牽老人，一隻貓仔跋倒共我，我舉斗跤手舉起來，我無食著舉，我就叫人啊，ambil。 Saya bagi lu RM1 lu naik angkat naik ini kucing. 這個你布施，你救人這個命，你去站的景，你看一隻蛇咬落一喙，哎呀，這個好出來。布施，你欲倒彼角昨暝的三批，你開後尾門，一隻貓貓貓貓，啊，這一道紙下落倒落去，這個布施，做布施真正這項。所以這個物件毋是講，哎呀，我無鐳，你叫我按怎布施？哦，毋使鐳做布施，做好就是布施，做好真正這項。這個若是布施，毋知講布施受戒閣較懸，這項這個三項，就是講 puñña 'bhisankhara。啥物事毋知講，伊叫你講啥物事，伊叫做 puñña 'bhisankhara。伊予你快樂，達人無項。你若是曉做按呢布施。戒那布施受戒戒善，你逐過出世斷火壽，逐過出世水，逐過出世快樂，逐過出世有名聲，按呢你牽人的苦。第四項你出世有力。所以啊，因為伊予這個五項物件，伊就是叫做 puñña 'bhisankhara。閣第二項無得講啊，puñña 'bhisankhara 啊。你欲啥物，伊予你啥物。所以真正大，你人若是做好，心想欲啥物會趁，因為啥物事？無得講，因為你布施了，你有功德了，你有功德，像甲講你是一個好額人。是無若是一個好額人，咪咧咧，我欲啥物我會趁，我看人有這摩托卡，我毋欲，特別我鐳出爾，摩托卡來了，特別你無鐳，你欲按怎？我看著人的物件，我欲，鐳都無，你欲按怎有？所以 puññabhisaṅkhāra Buddha 講啊，fulfills desire。所以你若是會曉做好布施受戒戒行，你 puññabhisaṅkhāra 後世毋使講後世，這個老你所愛啥物，你趁啥物？你今日會曉行孝咧爸母，別日個今日行孝佮你。今日你刣咧爸母死，按呢像王只阿只大薩都王，伊個囝刣個只做個囝子，按呢欲做王。到甲伊個點聲，伊個囝刣個爸死阿只大薩都，伊講我欲做王，伊個囝閣予孫刣死，伊個孫予姐姐刣死五代，這個對佇倒落來伊做惡。puñña 就是 apuññabhisaṅkhāra，這個是 puññabhisaṅkhāra 好的，所以你人行孝爸母，你人後輩毋使驚，驚無來帶你身邊，你因果帶一個公公一個人來幹無點，我在揣做安怎到落，做安怎破病去老師，哎呀，我來頭你兜開始兜做，這個就是帶來因果帶個人來，啊，所以你人行去做你行孝爸母，無驚不毋使驚。到這個點聲，因果阿只一個人來，伊對你，對，這個就是講，puññabhisaṅkhāra，he grants what you want。然後，若是一個人做好，伊若是交錢討講，哎呀，這個功德予我兜跤手，我後過跳出苦海。這個就是講啊，伊去做好，伊的這個 energy。energy 就是啥物啊？我欲拼到我三擺欲跳出這個苦海快快，一趁，所以我通啊，逐過做陣物都是佇教我朋友，我的朋友，你人逐過做好，毋使去討講後世予我出世做王鳥啦，予我出世查某媠，但查甫看著我熱甲我會倒，逐逐个查甫呢熱著愈啊，像愈啊是真正歹命，就是這物有時愛討物件，毋通四散討。所以我逐過教我的朋友，討講毋通我來漸漸進入這個 saṃsāra 來這生老病死，生老病死，愛快快予我跳出這個 saṃsāra，saṃsāra 是這個苦海，六道輪迴，毋通來，這個就是講真正𠢕的人了。落來我欲講 apuññabhisaṅkhāra，第二號款的行，第二號款的行是 apuññabhisaṅkhāra 是啥物？做惡，這個做惡對佇倒落來。伊所做的物件，伊所講的物件，伊所想的物件，有這個三毒貪嗔癡。這貪嗔癡有第一慘就是這個我見，我見大欲，無驚天，無驚地，無曉見笑，敢老敢亂，像講貪嗔心，這個攏總就是講啊，伊的行無好，伊所做的物件是惡毒，因逐過這個 apuññabhisaṅkhāra，你討啥物？你袂趁，但你攏袂趁啊！因為你心愛過頭，你心愛過頭，伊會予你加減，因為啥物事？這個緣真正強，聽講有的人啊，我願食，我願食，我願食，點點想欲食，欲開開的點聲有物件通食無？有欲食，所以欲開開點聲，我欲補物件，咬咬咬咬。死的時出事物件，這欲想欲食物件，啥物物件欲食，像有的曬蟲，毋使揣物件，毋使去揣食的，睏落去就食，好死啊！哇，食無了，我前頂我直直加流落來，這就是講啊，牛天最愛這個肉身的物件，只你看有的牛，無甘的啦，嬰啊，血穿啊，伊嘔出去個伊個屎腹肚出來呢。伊抱你草，你無看著伊食草，但伊個腹肚有收一個屎草，這來抱這個食，就愛這個食，袂曉脫離這個食。咱看有的人，我無食肉，我袂使無肉，我無食飯，無肉我食無食飯，死了出事啥物物件？伊無肉伊袂活，哎，你出事啥物啊？老虎啦，啥物啦？出去做伊，伊會行家己欲揣這物件。有一個聽阿久我欲講這三毒的故事，伊出世做啥物？Yakkha，yakkha 了，逐逐過欲食人，欲食人肉，尾來了好的，好的行就食了，伊去出世做王，按呢伊就是去食肉食肉，伊有做好，食做好人咧功德說的是出世做王，王了的時，伊講予伊總鋪，我逐逐頓這肉就無肉，若是無肉，我無我無食飯啊。所以一日，伊個舊年總鋪逐逐過燒的肉，有一日到頭食的肉無肉，無肉了去博間買，規個博間無通買。所以這個總鋪講死我頭家若是無肉通食，我也無管就斷。所以去到咯，去人從前人死的物件，掛咧死人的肉，煮予咧王食，咧王幾十時佇食人肉，當作佇喙啊，一點點。你講你人共你對出，我袂咧總鋪一人共你出，咧攏總對了賰總鋪一人講，你講予我聽，你予我食啥物肉？哦，我無啦，我頭攏是正正是牛肉。你若是騙話，我倒談害你；你若是講實話，我幫你。你看，你若慘人 attachment 交這個惡惡，這個形愛食肉，咱尾來總鋪講出，實實共你講話肉，我夠食，特別我驚我也無管斷，我去揣死人肉，無要緊，寫無罪。但你今日去，逐逐日你都欲揣死人肉予我食。啊！你看這你人愛，有的人講我無湯無食飯，我無肉無食飯，這個物件毋通，放彼個，放彼個，凊彩食，凊彩大，凊彩穿，凊彩人做你凊彩，你凊彩是好的所在。你這個無凊彩無凊彩，按怎做？未來頭殼頂頭提淡薄鐳，死罪，共了死罪，特別死罪啥物？王欲的肉欲食。未來三擺無人敢做，彼個國家啊，無人敢偷竊物件，無人敢偷竊物件。你你總鋪講，王喂，頭殼頂空殼了，你按怎做啊？舉鐳金佇咧死死車路，金一包的鐳落去，逐人過路，欸，這個包鐳啊，落去，食落去爾人掠，啊，你偷竊人鐳，欸，我無提，啊，無提有提，你來揣王，王講死罪。其實王知無死罪，王袂一百，未來啊，彼個國、彼個彼個國間啊，街路交交樓連的手指攏無人敢提啊！啊，未來啥物事？這總鋪就對伊去趕去了，這國家人趕出王，了王拖這個總鋪，一日一隻雞巴抬來食，抬來食，一日無人敢過，了王抬這總鋪來食。所以這個物件就是講，啊，アපුඤ්ඤ ਭි සංඛාරා，這個形愛這個愛這個真正向縛著你了。這個アපුඤ්ඤ භි සංඛාරා 100%帶你去出世，餓鬼、禽獸、阿修羅、地獄，100%。等你攏聽第三個。我佇我佇講啊，無人離開世間按怎樣，伊思想按怎來，按怎來，這個敢若是論藏經來，阿毗達摩都人聽看。第三款的這個啊行是叫做අනෙජ්ජම්භි සංඛාරා。අනෙජ්ජම්භි සංඛාරා是一個人坐禪坐甲三擺，伊入定入定了，伊無到遮個，伊閣欲直直拼拼甲三擺，伊入到這個定叫做無色界天的定，The world of infinity of space，伊到甲這個叫做啊無色界天的定了。這個若是講你講福建話，我就袂曉講講空無無處天，色無處天，無所有天，了解過一個叫做非想非非啊想天，這個就是我唐人話我無會曉，這個 world of infinity of space, infinity of consciousness, the world of nothingness, and the world of neither perception nor non-perception。你坐禪，你去出世遐邊無相顧，無相顧，人就欲有五項，色、受、想、行、識，頭一個色是相顧，伊無了，伊有受有感覺，伊有思想，伊有這個啊行，像猶如幾個行，聖地啊慈悲的行，還是講啊會曉去善心的行，了受想行識，識是 consciousness。真心，伊有這個四項款啊，伊無相顧。像別人通人講，大著是真正久，將個伊那個大個第四緣就是叫做內瓦三亞那三亞，84千大劫，伊個原在去大地遐邊時頂，八十四千到這個主升華升華升華，伊個原在大地遐邊，這個就是叫做アネジャンビ サンカラ，這個款的行就是講啊，在了的行未變，因為特別未變不啷啊，過了八十四千大劫，伊個愛變。按伊直直來，直直來，直直垃圾，垃圾了直直落，落來做色界天，色界天又慢慢直直落落落來做尪公，落完落，落完落，伊閣直直做，直直做，伊落來出世做人，人了閣直直做，愛落地獄個。所以佇這邊啊，Buddha 講無永遠個，按按呢這樣比桑卡啦，所以這個行有三個款，පුඤ්ඤābhi サンカラ，アපුඤ්ඤābhi サンカラ，アネジャンビサンカラ，這個就是好的。第二個就是講惡的，第三個是講實在的，實在的就是講啊，你無啥物叮當了。人逐逐過做這個好，頂禮拜我有講這個十個好，你人會記哦。我毋免閣講啊，夾出淡薄。這個十個好，你人會直直做，驚到再出事。上帝說是咱做人，第二做デワ做尪公，第三做 Brahma。未來這個十個好，未來拖你去出世，啊，毋是出世，拖你離開這個苦海，成羅漢。本是這個十個好，這十個好我想你人會記，布施受戒濟善，了有禮貌，了有教養，咱的是大人，禮貌佮是大人，咱的侄，咱的伯，了第過了愛回向做好啊！物件，咱愛回向咱的親像五鬼死了的，了看著人做好，愛發歡喜心，了愛聽經，愛傳經，and then 加彼個五見，五見就是啥物啊？對啊，這毋是五見，加彼個這個邪見，wrong belief，假如毋對，掛彼個毋對，掛彼個，像早起真正濟人來問我，拜這神主，拜公媽，拜這個神主。啊，到底是按怎樣？然後我貼來伊講，你袂使講，我聽佛教了，這個阿公媽的神主，我欲敬你個，毋通按呢做，無，Buddha 無教你，Buddha 有教你看這釋迦羅瓦拉的第三條講，carry on the family tradition，咱的家庭，咱的風俗是按呢欲拜神主，你做你拜，但你真正濟囝，未來入 Christian，入 Christian 啊，你就講吶。將啲清明拜阿媽嘅，哼，我無拜。這個毋是拜，因為人袂曉講話，我跪落去神主拜，毋是講有影有影，我的媽有自己咧神主，我跪落是我禮貌我的媽。了拜物件是講啊，我做上個阿媽有智。阿媽有智，我逐過去顧伊食，那阿媽我閣想共你，這個就是因為咱唐人風俗，行這二十四孝，咱做按呢欲予孫看，你看，阿公死了，阿媽死了，阿爸爸閣原在啥個有禮貌，這二十四孝，做咱會曉跪曉拜是講咱禮貌，咱毋是靠物件，毋講阿公你保庇我大餐無？禮貌，我阿公生日，我阿公的生日，做做做免治咯，人叫免治啊，啊啊！我會記我阿爸出世按呢日子啊，這5月15啊，我跪咯，我禮貌會記一點的精神。你講這個 November 11號叫做咧賣紅花節，你人看逐個別人，然後在政府人會講啊。人車點點，含咧目睭，one minute or 2 minute，上個人死就抬死，這個就是啥講 reflect，想一情，將啲這個政府平安，因為伊人來做做兵來救咱這個這政府，所以咱想情，所以今日我跪落，毋是我拜我講我媽，我有情，會記講伊個生日，了這個有食無食，我拜佛的人我知講是無食，Buddha 有教。布施回向功德，伊人看這拜有食無食，我無拍答，我是照風俗家事對，所以咱袂使講緊哦，阿媽無佇啊，這個神主在因為這樣通。毋通去做按呢物件。咱是知影，咱是 close unit。close unit 啥物啊？是講啊，咱家庭是大人死了，袂使講規个家山。他那無恁的人無，那是老人嘅死。過一路，過甲阿嫂一路，細節甲阿小姊一路，這邊一路，這邊一路，散甲了了。毋對，咱是 close unit。阿媽有佇，老人無來看，阿爸死了，阿媽有佇就來。咱的 tradition 就欲對，就欲看，這个是慈悲，家囝家孫愛有禮貌，愛記會記伊人的情，死了本來就會記。這个我莫講，別日時間落我來聽人聽。所以，若是會曉做好，就是講啊，逐個出世是按呢所在。若是人做好，老好，講這講這你若是講會曉行孝爸母，你看爸母佇艱苦，你叫老母來，你顧，你開這個鐳，老好款的功德，這點的功德，若是主死你這個對開點聲啊，有一日我阿媽食力，我開，是我開兩千幾箍，因為他那物件誠貴，但是這個搭。我搭著我媽的錢，我媽艱苦，我叫老本來看，我無講幫無要無緊。這點的聲若是浮起來，你這個對開點聲，你是佇好的所在。按呢啥物事？按呢款的聲來是啥物？情有孝，有情有孝，嘛哪有貪嗔痴？無貪無嗔無痴，好的所在，上衰是人，若是較較好是天頂。但這个就是帶你去出世的功德，你愛去出世是快樂的人了。第二項的好，啥物？逐逐日你目睭看著，耳仔聽著，鼻孔聞著，喙感著，你大快樂。有的人你看好啊，因為前世伊做好，特別的好，無完全的好，有氣格的好。你人看伊人出世做人，出世做人，特別聽著物件，心肝無爽。伊來出世啥物？出世做生意人，中道中道。特別你聽，這个就是做一項頭一號款的功德。Janaka kamma，janaka kamma 是帶你去出世，來出世去中道的人，做生意人，所以你來接家伙，你爸開雜貨店，你來接這个雜貨店的家伙。特別你逐逐日的功德，你欲想看，逐逐日的功德啥物？你耳仔聽著，目睭看著，鼻孔聞著，喙感著，想著，這个功德會真正要緊。你看有的人伊做好做好，特別的好無完全，所以來出世做人，伊蹛的所在去蹛著無好的所在，開門啊！人講一个所在，哎呀，開門啊！這後尾這個條工啊，人暗暝倒屎味就屎味，逐逐日有這個屎味。講起來是啥物啊？是 karma，就是做好來出世做人，有氣格，做個什麼做好額是好額，特別有的人好額，三歲七八項，伊袂貪食，這个袂食，彼个袂食，所以伊去做好的事，啥物算好額？伊去布施，布施的點聲，伊布施無完全有氣格，氣格佇一搭落，別日聽我講，啊有時講啊。啊！你我請伊來，我請你隔壁來。伊過伊來是人了，叫你帶伊囝，帶伊孫，伊帶伊姐姐來食。哎呀，按呢款呢，咱請伊一人來，伊請伊帶甲了來，了這囡仔大力大細，無歡喜心，特別伊布施，特別無歡喜，特別忍，所以佢是好嘅人。特別你看，這个袂使食，彼个袂使食，這个袂使食，對佇倒落，對佇這邊無歡喜心。有的人布施布施，特別話哦啊，auntie 啊，你做頭去買，好好好，啊來，這個予你，這個予你，予你，來買，他哋買去辦公去買菜糕買，布施的時人講，這還幾你14箍，哎，12箍就好啦。啊啦好啦，凊彩來，你逐過來，這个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 來，了買菜，這个來，這个來，這個來，了這裡13塊8，13塊8，13塊就好啦，800年啦。啥物時陣出家八法，就聽咧八法，就聽講無要緊啦，較緊欲對的時啊，空出五兩兩粒葱來予我。你無討的，你用用手提，那你才講好啊！彼個人欲共你提倒轉歹勢，無提倒轉死是拍手的。你欲布施，你來拍手咧五，你開500幾箍，你來去提咧5層層，就是你完全無去教，去教了對這個落來，你通看，啊你白白，啊你白白出是好額人，按怎你按呢揣你驚咧驚咧話，你我驚落就是激我，激到我心肝疼。清查佇這邊，布施的時是欲加持，掛咧貪嗔痴，你這個5粒蔥你本愛，八百錢你本愛，你開100箍，800錢你袂看破，你只是欲加持貪嗔痴。所以佇這邊你通看，愛愛過，睇下我就講毋落來，你做好兩好款的功德。逐逐日的功德，逐逐日是目睭看著，耳仔聽著，別日你去較深，我才講按怎樣來。佇這個無得做，逐逐日的功德，這個玉梅，玉梅看著、聞著、動著、聽著，若是你功德完全啊，你會曉講話，毋捌傷著人。逐逐日你出去啊，逐逐人講話佮你啊，若是外省共你講話，